फ्रेंड्स वीडियो स्टार्ट से मुझे वीडियो ने लाइक चेक अदे विधि मैं चैनल ने सब्सक्राइब चेक दिन पक्न उ बेल आइकन में टैप से आल पैन टैप से आल नोटिफिकेशन अदे विधि किंद कमेंट सेक्शन में दिस वीडियो इज आसम टाइप फ्रेंड्स। सो हाई फ्रेंड्स ना पेरु गणेश मीर चूसार केजी एंड टेक्निकल यूट्यूब चैनल फ्रेंड्स। अब मन को मन आधार कार्ड पोतुंदी मन दर आधार कार्ड नंबर उ आधार कार्ड की मोबाइल नंबर लिंक उ अलांटप्पुडु मन एधंग डाउनलोड चेसुकोवच्चनी डाउट रावच्चु कानी इप्पटि अला कादन्नमाट जस्ट मी योक्क सोंत पेरु नुंचि चूडंडी आ पेरु तो मीरु डैरेक्ट मी योक्क आधार कार्ड डाउनलोड अनेदी चेसुकोवच्चनमाट। इन केस मी दग्गर आधार कार्ड नंबर लेकुंटे मीरु फ्राक्षन आफ सेकंड्स लो मी योक्क आधार कार्ड नंबर नि कूडा तेलुसुकोवच्चु। आधार कार्ड नंबर तरह आधार कार्ड तो आधार कार्ड इन केस मोबाइल नंबर लिंक उन्ना लेकुना प्रासेस स्टेप बाय स्टेप प्रासेस चूँ वीडियो ने स्किप लास्ट वरक चूँ फ्रेंड्स। वीडियो ने लाइक सपोर्ट मरी कंटेंट इलांट मरेनो फ्रेंड्स मैं इंकेक आलस्यम टॉपिक फ्रेंड्स। इक पे चूँगी आधार कार्ड नंबर लेकिन सर जस्ट मोबाइल अंत पेर तो यह डोनोड चूसान चूँ सिंपल ऐसी गूगल ने ओपन अच्छी लाइक दिस फोन ओपन चेसा ओपन चेसा यूआईडीआई वेबसाइट के अच्छे वेला उन्मा वेल्लन तरह इकमी चयुद्धर डायरेक्ट वेबसाइट एंटर अवगाने स्टार्ट इंटरफेस वस्तु कदा वचन तरह मुझे एम चे इकड़ा मई आधार आपशन कन्मा चूस इकडी इकड़ी रिट्रैव लास्ट फर् फॉरगेटन यूआईडी आर यूआईडी आपशन कूड़ी दीन प्रॉब्लम क्लीन चेवल क्ली तरह इकड़ा संबंधी फुल नेम तो मोबाइल नंबर ने एंटर चेयर तरह कैप्चा को चूँगी कैप्चा को एंटर चाहा दर आधार कार्ड नंबर लेकिन सर इन केस आधार कार्ड नंबर ने तेजुरा इंटरनेट से एंटर से चूँगी आलरे फिले कटीपी आपशन कूड़ी दीन पैन क्लीन चेवल क्ली मर क्षण मोबाइल नंबर के अच्छे सक्सेसफुल मोबाइल नंबर की आलरेड जरिए जरूर चूस स्वयं सो नंबर आधार कार्ड नंबर रिजिस्ट्रेशन लिंक मोबाइल नंबर की आलरे सैंड जरिए इनको सक्सेसफुल जरिए वन मोबाइल नंबर की वेल्लिपोयिन तरह सिंपल इपड़े डैशबोर्ड रही ऑफिशियल तरह इकड़ी डाउनलोड आधार ऑप्शन कहूँ चूसक डाउनलोड आधार ऑप्शन सिंपल ऐसी आधार कार्ड नंबर जस्ट सेंड मोबाइल नंबर की आधार कार्ड वन आधार कार्ड नंबर तो कैप्चा को अड़ती चूँगी दीन क्ली मुझे ऑप्शन क्ली मर क्षण मोबाइल नंबर की ओटीपी अस्त आ ओटीपी एंटर से डायरेक्ट आधार कार्ड डाउनलोड మీక ఆధార్ కార్డ్ నంబర్ తో పాటుగా మీక క్యాప్చా కోడ్ ని ఎంటర్ చేయండి। ఎంటర్ చేసిన తర్వాత మీరు సెండ్ ఓటీపీ ఆప్షన్ క్లిక్ చేసిన మరుక్షణమే మీక మొబైల్ నంబర్ కి ఒక ఓటీపీ అయితే వెళ్తుందన్నమాట। ఆ ఓటీపీ ని ఇక్కడ మీరు సబ్మిట్ అనేది చేయవలసి ఉంటుందన్నమాట। నేను సబ్మిట్ చేసుకుంటాను చూడండి। ఇక్కడ చూసుకోవచ్చు వెరిఫై అండ్ డౌన్లోడ్ ఆప్షన్ మీకు కనిపిస్తుంటుంది। దీని వన్స్ క్లిక్ అనేది చేయవలసి ఉంటుందన్నమాట। క్లిక్ చేసిన మరుక్షణమే ఇక్కడ చూసుకోవచ్చు మీకు సంబంధించిన ఆధార్ కార్డ్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ లో డౌన్లోడ్ అయితే కావడం జరిగిందన్నమాట। మీరు చూసుకోవచ్చు ఇక్కడ నుంచి నేను ఓపెన్ చేసి మరి చూపిస్తాను చూడండి। మీరు ఏ బ్రౌజర్ లో అయినా సింపుల్ ఓపెన్ అనేది చేసుకోండి। మీకు పాస్వర్డ్ అయితే అడుగుతుంది। పాస్వర్డ్ ఏం ఎంటర్ చేస్తారంటే మీ యొక్క నేమ్ లో ఉన్నది స్టార్టింగ్ ఫస్ట్ క్యాపిటల్ లెటర్స్ 4 తర్వాత మీ యొక్క డేట్ ఆఫ్ బర్త్ ఎంటర్ చేసి మీరు ఓపెన్ ఫైల్ ఆప్షన్ క్లిక్ చేసిన మరుక్షణమే ఆటోమేటిక్గా మీకు సంబంధించిన ఆధార్ కార్డ్ ఇక్కడ చూసుకోవచ్చు సక్సెస్ఫుల్ గా మనకు డౌన్లోడ్ కావడం జరిగింది। మీరు చూసుకోవచ్చు విత్ మీ యొక్క మొబైల్ మీ యొక్క ఆధార్ కార్డ్ నంబర్ తెలియకపోతే మీరు ఈ విధంగా తెలుసుకొని డైరెక్ట్ గా మీ యొక్క ఆధార్ కార్డ్ ని మీరు డౌన్లోడ్ చేసుకోవచ్చు అన్నమాట। భయ్య మన దగ్గర ఈ ఆప్షన్ కూడా లేదు అలాంటప్పుడు ఎలా మనము ఆధార్ కార్డ్ ని డౌన్లోడ్ చేసుకోవాలంటే సింపుల్ మీరు ఏం చేస్తారంటే సింపుల్ గా మీరు ఆఫీషియల్ వెబ్‌సైట్ కి వెళ్ళైతే వెళ్ళండి। ఇక్కడ మీ యొక్క మొబైల్ నంబర్ లింక్ లేని సమయంలో ఏ విధంగా డౌన్లోడ్ చేసుకోవచ్చు అని మీరు అడగొచ్చు। అలాంటప్పుడు సింపుల్ గా మీ దగ్గర ఆధార్ కార్డ్ నంబర్ లేకున్నా పర్లేదు దీంతో పాటుగా మొబైల్ నంబర్ లేకున్నా పర్లేదు అన్నమాట। మీరు ఏ విధంగా డౌన్లోడ్ చేసుకుంటారో మీకు చూపిస్తాను చూడండి। సింపుల్ గా మీరు ఈ సైట్ కి అయితే రండి వచ్చిన తర్వాత కొంచెం స్క్రోల్ డౌన్ చేసినట్లయితే ఇక్కడ మీకు ఒక ఆప్షన్ అయితే కనిపిస్తుంటుంది కాంటాక్ట్ us ఆప్షన్ మీకు కనిపిస్తుంది చూడండి। ఇక్కడ 1947 నంబర్ కి మీరు కాల్ చేయండి। కాల్ చేసి మీకు మొదట్లో మీ యొక్క అడ్రస్ అయితే అడుగుతుంది ఆ అడ్రస్ ని పర్ఫెక్ట్ గా చెప్పండి।
సో అండ్ సో అడ్రస్ అయితే దీంతో పాటుగా మీ యొక్క నేమ్ తో పాటుగా మీ యొక్క ఫాదర్ నేమ్స్ అయితే కంపల్సరీగా వాళ్ళు వెరిఫై కోసం అడుగుతారు. దీంతో పాటుగా అడ్రస్ కూడా అడుగుతారు. మస్ట్ మీకు ఆల్ డీటెయిల్స్ ఇచ్చేసిన తర్వాత మీ యొక్క ఆధార్ కార్డు నంబర్ వాళ్ళే ప్రొవైడ్ చేస్తారు. ప్రొవైడ్ చేసిన తర్వాత ఆ ఆధార్ కార్డు నంబర్ తో మొబైల్ నంబర్ లింక్ లేనట్టయితే మీరు డైరెక్ట్ గా మీ యొక్క ఆధార్ సెంటర్ నుండి చూడండి, నియరెస్ట్ ఎక్కడైనా సరే అక్కడికి వెళ్ళేసి మీరు డైరెక్ట్ గా ఈ విధంగా మీరు మీ యొక్క ఆధార్ కార్డ్ ని తీసుకోవచ్చు అన్నమాట. అక్కడ నుంచి మీరు కావాలనుకుంటే మొబైల్ నంబర్ కూడా అప్డేట్ అనేది చేయించుకోవచ్చు అన్నమాట. ఈ విధంగా మీ యొక్క మొబైల్ నంబర్ మీ యొక్క ఆధార్ తో మొబైల్ నంబర్ లింక్ లేనట్లయితే మీరు ఏ విధంగా చేసుకోవచ్చు, ఇంతో పాటుగా ఇన్ కేస్ మీ యొక్క ఆధార్ కార్డ్ నంబరే పోయినట్లయితే పేరుతో ఏ విధంగా డౌన్లోడ్ చేసుకోవచ్చు అనేది నేను రెండు ప్రాసెస్ అయితే మీకు చూపించడం జరిగింది. ఫ్రెండ్స్ వీడియో నచ్చితే మాత్రం కంపల్సరీ లైక్ అనేది చేయండి. ఇక్కడ డిస్క్రిప్షన్ లో ఈ వెబ్సైట్ యొక్క లింక్ నేను ప్రొవైడ్ చేశాను. అక్కడ నుంచి వెళ్ళేసి మీరు ఈ విధంగా మీ యొక్క ఆధార్ కార్డ్ నంబర్ ని తెలుసుకోండి, మీరు డౌన్లోడ్ అనేది చేసుకోండి. ఫ్రెండ్స్ థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.